রাজ্যে ত্রিস্তর পঞ্চায়েত নির্বাচন যতই এগিয়ে আসছে, প্রত্যেক দিন শাসক বিরোধী উভয় দলের প্রচার ততই তেজি হয়ে উঠছে। শাসক দল বিজেপিকে টক্কর দিয়ে প্রতিনিয়ত সিপাহীজলা জেলার ত্রিস্তর পঞ্চায়েত নির্বাচনে প্রচার চালিয়ে যাচ্ছে তিপ্রামথা দল। অন্যদিকে শাসক দল বিজেপিও সিপাহীজলা জেলায় ভোট প্রচার চালিয়ে যাচ্ছে। এক কথায়, সিপাহীজলা জেলায় ত্রিস্তর পঞ্চায়েত নির্বাচনে শাসক বিরোধী উভয় দলের প্রচার প্রতিনিয়ত জারি রয়েছে। ঠিক তেমনি রবিবার সকাল থেকে রবিবার বিকেল 4টা 30 পর্যন্ত সিপাহীজলা জেলা ত্রিস্তর পঞ্চায়েত নির্বাচনে নঞ্জলা এলাকায় 13 নং ওয়ার্ডে 7 নং আসনে তিপ্রামথা প্রার্থী হাসেম মিয়া এবং 12 নং ওয়ার্ডে 7 নং আসনে তিপ্রামথা মনোনীত প্রার্থী রুমা আক্তার চৌধুরীর সমর্থনে নঞ্জলা এলাকায় তিপ্রামথার মিছিল ও ভোট প্রচার। এদিনের এই মিছিল ও ভোট প্রচারে তিপ্রামথা দলের উপস্থিত ছিলেন চরিলাম তিপ্রামথা ব্লক প্রেসিডেন্ট বুদ্ধ দেববর্মা সহ তিপ্রামথা কর্মী সমর্থকরা। আগামী 8ই আগস্ট ত্রিস্তর পঞ্চায়েত নির্বাচনে তিপ্রামথা মনোনীত প্রার্থী হাসেম মিয়া, রুমা আক্তার চৌধুরীকে আনারস চিহ্নে ভোট দিয়ে জয়যুক্ত করার লক্ষ্যে এদিনের এই মিছিলে আওয়াজ তোলেন তিপ্রামথা কর্মী সমর্থকরা। Belaino tini haini hai chwng tini belai hambai chini news no. Chwng tini haini hai chini Bisramganj Gram Panchayat, chini Norjola ei constituency, 7 number ward, 12-13, chini candidate, chini Hasin Mia, tai Ripa Begum. Tai bo chini logi, logi rwna bagwi phaikha chini Jumpukurni khoroksa candidate, chini Bachwi Maloti, tai chini Pushpurbarini candidate, chini Bachwi Puno Lakshmi. Chwng tini haini hai chwng tini door to door camping. O camping ni bisingo chwng sana muchungo Tipra Motha nischit joy wngnai o jagao. Tamni hwnmale joto 100% supporter Tipra Motha tei Bubagrani ideology no hamjagwi jotono Bisramganj panchayat o ei phainai dino chwng o jaga panchayat dokhol khainai hinwi chwng tini ei door to door rally chwng tabuk ongkhorjak.